الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. ބަވަނައިގެ މުޅިން އާ ޕްރޮގްރާމަކަށް އެންމެހާ ބެލުންތެރިންނަށް މަރްޙަބާ ދަންނަވަން. ބަވަނަޔަކީ ދާރިސް ޓީވީން ދުނިޔޭގެ އޭރެއްގަ ހިނގާ މުހިއްމު ކަންތައްތަކާ ގުޅޭގޮތުން އަލިއަޅުވާލުމަށްޓަކައި ގެނެސްދޭ ވަރަށް ޚާއްޞަ ޕްރޮގްރާމެއް. އެގޮތުން މިއަދު އަޅުގަނޑުމެން ވާހަކަ ދައްކާލާނީ ރޮހިންޖާ މުސްލިމުންނާ ބެހޭގޮތުން. އެގޮތުން މިއަދު އަޅުގަނޑާއެކު ސްޓޫޑިއޯގަ އިންނެވީ ޝޭޚް ހަމްޒާ ސަމީރު. ޝޭޚް މަރްޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. މަރްޙަބާ. އަނެއް، މިއަދު އަޅުގަނޑުމެން މި ވާހަކަ މި ދައްކަނީ ރޮހިންޖާ މުސްލިމުންނާ ބެހޭގޮތުން. އަޅުގަނޑު ފުރަތަމަ ސުވާލެއް ގޮތުން ޝޭޚު ގާތަށް އަހާލަން ބޭނުންވޭ، ރޮހިންޖާ މުސްލިމުންނަކީ އަސްލު ކޮބައިތޯ؟ بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وبعد. އަދި މި ރޮހިންޖާ މުސްލިމުންގެ ވާހަކަ އަޅުގަނޑުމެން ތަންކޮޅެއް ކުރީގަ މި 2017 ގެ އަހަރު ތެރޭގަ ވަރަށް ބޮޑަށް ފާހަގަވެގެން ދުނިޔޭގެ މަސްރަހަށް އައި މައްސަލައެއް މި. ދެން އާއްމުކޮށް ދުނިޔެ މި ކަން ހިނގާ ގޮތަކީ މި އެއް ކަންތައް އަނެއް ކަންތަކަށް ވުރެ ބޮޑުވީމަ، ކުރިން ބޮޑުވެފަ ހުރި ކަންކަން ހަނދާން ނެތެނީ މީހުން. ނުވަތަ އެކަންކަމަށް ދުނިޔޭގެ ސަމާލުކަން ދެވިފަ އޮންނަ މިންވަރު މި ކުޑަވަނީ. އެއީ، ފަހުޒަމާނަށް އައިސް އެކިއެކި ފިތުނަތައް ބޮޑުވެގެން ގޮސް، އެއް ފިތުނަ އަނެއް ފިތުނަ ބޮޑުވީމަ، އެ ކުރިން އައި ކަންކަން ކުޑަވާކަން މީހުންނަށް ފެންނާނެ. އަސްލުގަ އެ ކަން އޭގެ ޒާތުގަ ކުޑަވަނީކީ ނޫން. އެހެންނަމަވެސް، އެ ކަމުގެ ވާހަކަ މީހުން ދައްކާލެއް މި މަދުވެ، އެކަމަށް މީހުން ދޭ ސަމާލުކަން މި ކުޑަވަނީ، އެއަށްވުރެ ބޮޑު ކަމަކަށް ދުނިޔެ މޮތު އެއްބަޔަކު މަޝްޣޫލުވީ. މި ރޮހިންޖާ މުސްލިމުންނަކީ، ދުނިޔޭގެ ތާރީޚުގަ މިއަދުގެ ހާލަތަށް އަޅުގަނޑު ނަޒަރު ހިންގާލާފިޔާމު، ދުނިޔޭގެ އެކިއެކި އިންސާނީ ހައްގުތަކަށް ވަކާލާތު ކުރާ މީހުން ކަމަށް މި ގަބޫލު ކުރާ ޖަމާއަތްތައް މީހުން އަދި އެނޫންވެސް އެކިއެކި ދިރާސާތަކުން ދައްކާ ގޮތުގަ، ދުނިޔޭގަ އޮތް އެންމެ ނިކަމެތިކޮށް ހިތޭ، އެންމެ ބިކަހާލުގަ ދިރިއުޅެމުންދާ އެންމެ ބޮޑު ރެފިއުޖީ އާބާދީއަކީ ރޮހިންޖާ މުސްލިމުންގެ އާބާދީ މިއަދުގެ ހާލަތަށް ބަލާފި. އެ ގާތްގަނޑަކަށް 1.5 މިލިއަނަށްވުރެ ގިނަ މީހުން އެއް ތަނެއްގަ އެމީހުންގެ އަމިއްލަ ވަޠަނުން ބޭރު ކުރެވިގެން ދިރިއުޅެމުންދާ ބައެއްގެ ވާހަކަ އަޅުގަނޑު މި ކިޔަނީ. ދެން ސުވާލުގަ ތި ވިދާޅުވި ނުކްތާ މިހާރު އެމީހުންނަކީ ކޮން ބައެއްތޯ؟ ކޮބައިތޯ އެމީހުންގެ ތާރީޚަކީ؟ ކިހިނެއްތޯ ރޮހިންޖާގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ؟ ރޮހިންޖާ މުސްލިމުންގެ ވާހަކަ އަޅުގަނޑު ދައްކާއިރުގަ މީގެ ތާރީޚަށް އަޅުގަނޑުމެން ކުރިޔަށް ޖެހިލާކަމަށް ވެއްޖާ، އަރަކާން މީ އަސްލު އެމީހުން ވަޒަންވެރިވެފައި އޮތް ރަށަކީ. އެއީ މީލާދީން 700ގެ އަހަރުތަކުގަ، މީލާދީ 700ގެ އަހަރުތަކުގެ މާނައަކީ މި އަށްވަނަ ގަރުނުގަ އެމީހުން ވަނީ އަރަކާންގެ މި ސަރަހައްދުގެ އެމީހުން ވަނީ ވަޒަންވެރިވެފަ. އަދި އެ ސަރަހައްދަށް އިސްލާމީ ނޫރު އެކި އެކި އަރަބި ގައުމުތަކުގެ ދަތުރުކުރި ސައްޔާހުންގެ ފަރާތުން، އަނެއް، އަޅުގަނޑުމެންގެ ރާއްޖެ އިސްލާމް ދީން ހަމަ އައި ފަދައިން އެ ދަތުރުފަތުރުގެ ތެރެއިން އިސްލާމީ ނޫރު އެމީހުންނާ ހަމައަށް ވަނީ ފޯރާފަ. އެހެންވީމަ އެ ތަނުގެ އަހުލުވެރިން އިސްލާމް ދީން ޤަބޫލުކޮށް، މި އިސްލާމުން ގޮތުގަ އެމީހުން ވެފަ މިވަނީ ގާތްގަނޑަކަށް މީލާދީން އަށްވަނަ ޤަރުނުގެ ތެރޭ. އެމީހުންނަކީ ބޭރުން މި ގައުމުތަކުން މިހާރުގެ އެމީހުން މި ކިޔާހެން އެތަނުގެ އަސްލު ވަޒަންވެރިން ފިޔަވާ އެހެން ބޭރު ކަރަޔަކުން އަރާ ތިބި ބައެއް ނޫން. އެހެންވެސް މިއަދު އެ ދައްކަން ބޭނުންވާ މަންޒަރަކީ އަސްލު ހަގީގަތުގަ އެއީ. މީލާދީން 800ގެ އަހަރުތައް މި އަށްވަނަ ގަރުނުގަ، އޭގެ މާނަޔަކީ އެއީ ގާތްގަނޑަކަށް ޢައްބާސީ ޚިލާފަތުގެ ދުވަސްވަރުގެ ތެރޭގަ މިތާނގަ އިސްލާމުން މި އިސްލާމް ދީން މި ހިސާބަށް ފޯރާ، އެ ހިސާބުގެ އަހުލުވެރިން އިސްލާމް ދީން ޤަބޫލުކޮށް، އިސްލާމުން ކަމުގަ އެމީހުން ވެ، އެ އިސްލާމް ދީން އެ ސަރަހައްދުގަ ފެތުރިގެން ދިޔަ ސަރަހައްދެއް މި އަރާކާނަކީ. މިހާރު މި ދެން އަރާކާނަކީ އިސްލާމީ ދައުލަތެއް އަސްލު ހަގީގަތުގަ ޤާއިމު ކުރެވުނު ވަރަށް މި ވަރުގަދަ ދައުލަތެއް އަސްލުގަ. އެތައް ބައިވަރު އިސްލާމީ ވެރިން މިތާނގަ ވެރިކަން ކޮށްފަވޭ. ދެން އަޅުގަނޑަށް ފެންނާނެ ކުރީގަ މި ޢުސްމާނީ ޚިލާފަތު ދުވަސްވަރުގަ މި ތުރުކީ ވިލާތާ ގަ އޮތް ޢުސްމާނީ ޚިލާފަތަށް ބޭނުންވާ އަސްކަރީ އެހީވެސް އަރަކާނުގެ އިސްލާމީ ދައުލަތުން ފޯރުކޮށްދީފާ ކަމަށްވޭ. އެހެންވީމަ އޭގެ މާނައަކީ އިސްލާމީ ބާރުގަދަ ވެރިކަމެއް އޮތްތަނަކީ އަސްލުގަ އަރަކާނަކީ. ދެން އަޅުގަނޑުމެން މި މިހާރު މިތަން މިގުޅެނީ ބަރުމާއާ ނުވަތަ މޮޔަންމާގެ ސަރަހައްދެއް ގޮތުގަ މިހާރު މިވަނީ މިތަން އަތުލައިގެންފަ. އެއީ ބުޑިސްޓު ރަސްކަލެއް މި ކުރި ހަނގުރާމައެއްގަ މުސްލިމުންގެ މުދަލާ މުސްލިމުންގެ ގެދޮރާ އެއްޗިހި ތަޅާ ސުންނާފަތިކޮށް، އެމީހުންގެ ބައެއްގެ ގޮތުގަ އަރަކާންގެ އިސްލާމީ ވެރިކަން އަތުލައިގަނެ އެމީހުންގެ ސަރަހައްދެއް ގޮތުގަ އެމީހުން މިވަނީ މިއަދު މި އަނެއް ހަދާ މިވަނީ. އަޅުގަނޑުމެން އާބާދީއަށް ބަލާލައިފިއްޔާ އެއީ ގާތްގަނޑަކަށް މިދެން ސަރަހައްދަށް ބަލާފި އަރަކާންގެ ބިމުގެ ބޮޑުމިނަކީ ގާތްގަނޑަކަށް 20,000 އަކަމޭރު. ބަރުމާގެ އާބާދީއަކީ ގާތްގަނޑަކަށް 50 މިލިއަން. މީގެ ތެރެއިން މުސްލިމުންގެ ނިސްބަތެއް ގާތްގަނޑަކަށް 15% މުޅި ބަރުމާއަށް ބަލާފި. އެހެންވެސް މުޅި ބަރުމާގެ މުސްލިމުންގެ އާބާދީގެ ދެބައިކުޅަ އެއްބައި ދިރިއުޅެމުންދަނީ އަރަކާންގަ. އެހެން އަރަކާނަކީ ވަރަށް މުހިންމު ނުކުތާއެއް ހަމަ ރޮހިންޖާ މުސްލިމުން ވާހަކަ ދައްކާއިރު. އަރަކާންގެ އާބާދީގެ 80%އަށްވުރެ މައްޗަށް، 80 އެއްވަރު މައްޗަށް ނުވަތަ 70 މި ދޭތެރޭގެ ނިސްބަތަކީ އިސްލާމް. ދެން ބާކީ އެމީހުން ތެރޭ މި އުޅެނީ ބުޑިސްޓުން މި އަރަކާންގެ ސަރަހައްދުގެ ތެރޭ. އެ މުސްލިމުންގެ އާބާދީގެ ވަރަށް ބޮޑު ބައެއް މިތާނގަ މިވަނީ ވަޒަން ވެރިވެފަ. އަޅުގަނޑު ކުރިން ދެންނެވި ފަދައިން އެ ހަތްވަނަ ގަރުނު ނުވަތަ 700ގެ އަހަރުތަކުގެ ތެރޭގަ އެއީ ހަތްވަނަ ގަރުނާ އަށްވަނަ ގަރުނު ތެރޭ ވާހަކަ ދެކެވޭ މި އައްބާސީ ޚަލީފާ ހާރޫން ރަޝީދުގެ ޒަމާނުގަ މިތަނުގެ މުސްލިމުންގެ އާބާދީ އޮތްކަމުގެ ތާރީޚީ ވަރަށް ކުރީގެ. އާދެ. ވަރަށް ކުރީގެ ތާރީޚެއް މި ކިޔަނީ. މިހާރު އާންމުކޮށް މީހުން މި ޒަމާނުގަ އެ ރަށެއްގެ އަހުލުވެރިންނަށް ވާން ޖެހޭނެކަން އެމީހުން ގަބޫލުކުރާ މިންތަކަށްވުރެސް މާ ކުރީ. މިހާރު ބުނާ މިސާލަކަށް 1800ގެ އަހަރުތައް ކުރިން. އެމީހުން ހަދާފަ ހުރި ގަވާއިދުތައް 1800 އަހަރު ކުރިން ވަޒަންވެރިވެފަ މީހުން. އެކަމަކު 1800 އަހަރު ކުރިން ވަޒަންވެރިވެފަ ހުރި މީހަކު ތިމަންނަޔަކީ 1800 އަހަރު ކުރިން މިތާ ވަޒަންވެރި މީހެކޭ ކިޔާފަ އެމީހަކަށް ނުއެއް ދެއްކޭނެ ދޯ. 1800 އުފަން މީހެއް މިހާރު ނުހުންނާނެ ދޯ. ދުނިޔެއަކު ނުހުންނާނެ. ދުނިޔެއަކު ނުހުންނާނެ. އެހެންނަމަވެސް މި ނުކްތާއަކީ، ޚުލާސާއަކީ އެމީހުންނަކީ އެ ޤައުމުގެ އަހުލުވެރިން، އަދި އިސްލާމީ ތާރީޚެއް އޮތް ބައެއް، އެތަނަކީ އިސްލާމީ ދައުލަތެއް ޤާއިމު ކުރެވިފަ އޮތް ތަނެއް، އަދި އެތައް ސަތޭކަ ގާތްގަނޑަކަށް މި އިސްލާމީ ވެރިކަން އެއީ 1430ގަ މި ފެށިގެން ވެރިކަން ގޮސް 1784އާ ހަމަ އިސްލާމީ ވެރިކަމެއް އަރަކާންގަ ޤާއިމް ވެދިޔަ. 350 އަހަރު ވަންދެން އިސްލާމީ ވެރިކަމެއް އޮތް ޤައުމެއް އަރަކާނަކީ. މިއަދު ރޮހިންޖާ މުސްލިމުންގެ އަސްލު ވަޒަން އޮތް ތަނަކީ. އެހެން އެއީ އިސްލާމީ ތާރީޚު އޮތް ތަނެއް. މި 350 އަހަރު ދުވަހު ތެރޭ ގާތްގަނޑަކަށް 48 ރަސްކަލުން ނުވަތަ ވެރިކަން ކޮށްފައި. އިސްލާމުން ވެރިކަން ކޮށްފައި ސަރަހައްދެއް. މި ސަރަހައްދަކީ މިއަދު އެ ތާރީޚު އަޅުގަނޑުމެންނަށް ފެންނަން އެބަހުރި. އެތަނުގެ ބިނާކޮށްފަ ބިނާތަކެއް ތެރެއިން އެއްތަނެއް އަޅުގަނޑުމެންނަށް ފާހަގަކޮށްލެވޭ ހަމަ އެއީ މީލާދީން 1430ގަ އެތަނުގަ ބިނާކުރެވިފައިވާ މަސްޖިދް ސިންދީ ޚާން. އެތަނަކީ މީލާދީން 1430ގަ، 1430 މީލާދީގަ ބިނާކުރެވިފައި މިސްކިތެއް. މި އެ އަސަރުތައް ފެންނަން އެބަހުރި. އެހެންވެސް އާންމުކޮށް މީހުން މި ކުރާ ކަމަކީ މިހާރު ދުނިޔޭގެ އާބާދީގެ މި އޮންނަ ކަމަކީ އެއްކަލަ ތާރީޚީ އަސަރުތަކާ އެއްޗެހި ފޮހެލުން. އޭގެ ތެރޭގަ މިސްކިތްތަކާ ކުރީ ޒަމާނުގެ ރަސްރަސްކަލުން އުޅުއްވި ތަންތަނާ އަދި ނުވިތާކަށް މުސްލިމުން ވަޅުލާފަ ހުންނަ ގަބުރުސްތާނުތަކާ އެއްޗިހި ކޮނެ ނަގާ މުސްލިމުންގެ ސަޤާފަތާ ގުޅޭ ނަންތަކުން ނަންދެވިފަ ހުރި ތަންތަން އެހެން ނަންތަކަށް ބަދަލުކޮށް، އިސްލާމުގެ ނަންތައް ބަދަލުކޮށް، މުޅި ތަނުގެ އެއްކަލަ މި ވައްޓަފާޅި އެއްކޮށް، އެހެން ގޮތަކަށް ބަދަލުކޮށް، އަދި ތާރީޚު ފޮތްތަކާ އެއްޗިހި އޮޅުވާ، މިގޮތަށް މީހުން މި ކަންކަން ކުރަނީ. ދެން ކުރިން އަޅުގަނޑު ދެންނެވި ފަދައިން މީލާދީން 1784ގަ މި ބުއްދާ ބާއި، އަޅުގަނޑު މި ކިޔާ ގޮތުން ނަމަ، އެހެން ކިޔާ ރަސްގެފާނެއް މި އަރަކާންގެ 350 އަހަރު އިސްލާމްގެ ވެރިކަން ނިމުމަކަށް ގެނެސް، ވެރިކަމާ ދެކޮޅަށް ކުރި ހަނގުރާމައިގެ އެތައް ސަތޭކަ ބަޔަކު މަރާ، މަދްރަސާތަކާ، ސްކޫލްތަކާ ސުންނާފަތިކޮށް، މިސްކިތްތައް ތަޅާ ސުންނާފަތިކޮށް، މުސްލިމުންގެ އެތައް ބައިވަރު ބަޔަކު ޤަތުލުކުރުމަށް ފަހުގަ، މި މުސްލިމުން މިހާރު މި ކިޔާ ބަރުމާ ނުވަތަ މުޔަންމާގެ ދަށަށް މި ގެނައީ 350 އަހަރުގެ މުސްލިމު ވެރިކަމަށް އޮތުމަށް ފަހުގަ. އެ ބަރުމާގެ މުސްލިމު، ބުރުމާގެ އަތްދަށަށް މި އަރަކާންގެ މި ސްޓޭޓް ގެނާ ހިސާބުން ފެށިގެން ދެން މި ބަދަލުވެގެން މިދިޔައީ އެމީހުންނަކީ އެތަނުގެ ވަޒަންވެރިން ވެސް ނޫން ކަމަށް، އެމީހުންނަކީ ބޭރުން އަރާ ތިބި ބައެއް ކަމުގަ. ދެން އަޅުގަނޑަށް މި ހިސާބުން މި އަންނަނީ ދުނިޔޭގަ އިސްލާމުންނަށް ޖެހުނު އެންމެ ބޮޑު ވަބާ. އެއީ އިސްތިޢުމާރުގެ ވަބާ. އިނގިރޭސިންގެ އިސްތިޢުމާރުގެ ދަށަށް މި ސަރަހައްދު މި ދިޔައީ. އޭގެ ތެރޭގަ އިންޑިއާ، ޕާކިސްތާން، އިންޑިއާ ދެން ކުރީގެ ޕާކިސްތާނަކީ އިންޑިއާގެ އެއް ބައްރެއް ގޮތަށް ދޮއްތޯ. ފުރަތަމަ އިންޑިއާ ތަން މި މުޅި ބައްރުގަ މި އޮތީ. އޭގެ ތެރެއިން ވަކި ހިސާބުން ފެށިގެން ޕާކިސްތާން މިނިވަން ދައުލަތަކަށް އަނެއްކާ، އޭގެ ތެރެއިން އަނެއްކާ ބަނގްލަދޭޝް މިނިވަން ދައުލަތަކަށް ވި. މި ސަރަހައްދަށް މި އިނގިރޭސިންގެ އިސްތިޢުމާރުގެ ސަބަބުން އައި އުނދަގޫތައް މި އިސްތިޢުމާރުގެ ތެރޭގަ އެންމެން އެކުވެގެން އިސްތިޢުމާރާ ދެކޮޅަށް ކުރި މަސައްކަތް އިސްލާމުންނާ އަދި އެހެނިހެން ޤައުމު، ރަށުގެ އަހުލުވެރިން ކުރި މަސައްކަތް. އިސްތިޢުމާރުގެ ތެރޭގަ މި އަނިޔާވެރިކަމުގަ ވެސް މީހުން ވަރަށް ބޮޑަށް އެކި އެކި ހާދިސާތަކާ ކުރިމަތިލާން ޖެހިފައިވޭ. ދެން އެ 1824، 1824ގެ މި އިނގިރޭސިންގެ އިސްތިޢުމާރު ދުވަސްވަރުގަ މި އިނގިރޭސިންގެ ރޭވުމުގެ ތެރެއިން މީހުން މަސައްކަތް ކުރަމުން މިދިޔައީ ރޮހިންޖާގެ މުސްލިމުން ހަވާސާ ކުރެވޭނެ ގޮތްތައް. އެއީ އަބަދުވެސް އިނގިރޭސިންގެ އިސްތިޢުމާރުގެ އަސްލު ފެށުމަކީ ވެސް މުސްލިމުންގެ ޚިލާފަތް ވައްޓާލުން. އެހެން މުސްލިމުން ޚިލާފަތް ވައްޓާލި، ޢުސްމާނީ ޚިލާފަތް ވައްޓާލުމަށް ފަހުގަ ދެން އިސްލާމީ ޤައުމުތަކުން އަރައިގަތުން. އެ އިސްތިޢުމާރުގެ އަސަރު ދުނިޔޭގެ އިސްލާމީ ޤައުމުތައް މިއަދުވެސް މި ފެންނަމުން ދަނީ. އެތައް ބައިވަރު ބަޔަކު މަރާ، އިސްލާމީ ޙަޟާރަތްތައް އެއްކޮށް ހަލާކުކޮށް ޚަރާބު ކުރަމުން ދިޔަ އިނގިރޭސިން. ހަމައެކަނި އިނގިރޭސިންނެއް ނޫން. އިސްތިޢުމާރު ތެރޭގަ ފްރާންސް، އިޓަލީ ކަހަލަ ޤައުމުތައް ވެސް ހަމަ އެކި ޤައުމު، ޕޯޗުގަލް. މި އަޅުގަނޑު މި ކިޔާ ޕޯޗުގީޒުން މިހާރު އެހެން ނޫންތަ؟ ޕޯޗުގަލް މީހުން ވެސް، ފްރާންސް، ދެން އައިސް މި އިނގިރޭސިންގެ މި އިސްތިޢުމާރުގެ އިސްލާމީ ޤައުމުތައް ތަޅާ ސުންނާފަތިކޮށް ވީދާ، އެއްގައުމު އަނެއް ގައުމާ ދޭތެރޭގަ ބޯޑަރު ހަދާ، ކޮންމެ ގައުމަކަށް ގާނޫނު އަސާސީ، ކޮންމެ ގައުމަކަށް ދިދަ، ކޮންމެ ގައުމަކަށް ވަކި ހަދާ، އެއްގައުމު އަނެއްގައުމު ކޮށާ، އެއްގައުމު އަނެއްގައުމަށް ޖައްސާ. އެ އިނގިރޭސިންގެ ސިޔާސަތަކީ އަބަދުވެސް އެމީހުން ގައުމުތަކުގެ މުސްލިމުންގެ ބިންތައް، އަދި އެ ރަށުގެ އަހުލުވެރިންގެ ބިންތަކުގެ ޚައިރާތުތައް ފޭރިގަތުމާ، އެކަން ފަސޭހަކުރުމަށްޓަކާ އެ ބިމުގެ އަސްލު އަހުލުވެރިން އެއްބަޔަކު އަނެއްބަޔަކަށް ތެޅުވުން. އެހެން މިހެން ހަމަނުޖެހުން އުފެއްދުން ދޯ؟ ހަމަނުޖެހުން އުފެއްދުން. އެހެންވީމަ، ބައިބައިވުން އުފެއްދުމަށްފަހުގަ ދެން އެމީހުން އެ ބައިބައިވުން ތެރޭގަ ރަށުގެ އަހުލުވެރިން މަޝްޣޫލުވީމަ، އޭގެ ނާޖާއިޒު ފައިދާ އެމީހުންނަށް. އެހެން ބުޑިސްޓުންނާ މުސްލިމުންނާ އަދާވަތްތެރިކަން ފެތު ޖެއްސުން. އެގޮތުން މުސްލިމުންގެ މުދާ ނެގުމާ، މުސްލިމުންގެ ސްކޫލްތައް ނެގުމާ، މުސްލިމުންގެ މުދާތައް ނަގާ ބުޑިސްޓުންނަށް ދިނުމާ، އެއްބަޔަކު އަނެއްބަޔާ ތެރޭގަ ނަފްރަތުގެ ވާހަކަތައް ދެއްކުމާ، މިހެން ގޮސް ހަނގުރާމައިގެ މަސްރަހެއް މިތާ އުފައްދައިގެން ބުޑިސްޓުންނާ އިސްލާމުންނާ ދެމެދު އެކި އެކި ހަނގުރާމަތައް އެމީހުން ރޭވި. އޭގެ ތެރޭގަ މިސާލަކަށް އަޅުގަނޑުމެން މި ބަދަލުވެގެން އާ ގޮތަށް ބަލާލާފި މިސާލަކަށް ވަޒީފާތަކުން އެމީހުން މަހުރޫމު ކުރުމާ، ވަޒީފާތައް މުސްލިމުން މަހުރޫމުކޮށް، ބުޑިސްޓުންނަށް ވަޒީފާތައް ދިނުމާ، މުސްލިމުން އަމިއްލަ މިލްކިއްޔާތުތައް ޖަހައިގަނެ ބުޑިސްޓުންނަށް ވަޒަންވެރިކޮށްދިނުމާ، ހަމައެގޮތަށް މި މުސްލިމުންނާ ދެކޮޅަށް ބުޑިސްޓުން ނެރެ، އެމީހުންނަށް ފޯރިދީގެން ހަނގުރާމަ ކުރުވުމާ، މިކަހަލަ ބައިވަރު ހަނގުރާމަތަކެއް ހިނގާފައި. 1943ގަ މުސްލިމުންނާ ދެކޮޅަށް އެމީހުންގެ ވަންހަން ނައްތާލުމުގެ ހަރަކާތްތަކެއް ބުޑިސްޓުންނަށް އިނގިރޭސިން ހަތިޔާރު ދީގެން ކޮށްފަވޭ. އެހެންވީމަ މި ތާރީހު ފެށިގެން މިއަންނަނީ މި ނިކަމެތި ކުރުމާ، އެކަހެރި ކުރުމާ، ބަލިކަށި ކުރުމުގެ ސިޔާސަތު. އެވާގޮތަކީ އިސްލާމުން ކޮންމެ ތާކު ތިއްބަސް އެމީހުންނަކީ ވަކިކަހަލަ އުސޫލުތަކާ ހަމަތަކެއް ހިފަހައްޓާ ބައެއް. ދެން އިސްލާމް ދީނަކީ މި ހުރިހާ ފަލްސަފާތަކުގަވެސް މީހުން ރުޅިއަންނަ ދީނެއް. އެވާގޮތަކީ އިސްލާމް އެމީހުންގެ ހިފަހައްޓާ އުސޫލުތަކާ ހަމަތަކުގަ އެމީހުންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އެހެން ފަރާތަކަށް އަޅުކަން ކުރާ ބައެއް ނޫން. އެމީހުން ޤަބޫލު ކުރާ ފޮތެއް، އިލާހީ ފޮތެއް އެބައޮވޭ. އެ ފޮތުގެ ޞައްޙަކަން އެމީހުން ޤަބޫލު ކުރޭ. އެނަކަ ސާބިތު ޢަޤީދާގެ ތިބޭ. އެހެންވީމަ މުސްލިމުންނާ ދެކޮޅަށް މި ހަނގުރާމަ ކުރެވެނީ އަބަދުވެސް. އެކަހެރި ކުރުމުގެ ސިޔާސަތުތައް މި ގެންގުޅެނީ. އަނެއް ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާފައި، لتجدن أشد الناس عداوة للذين آمنوا اليهود والذين أشركوا. ކަލޭގެފާނަށް ފެނިވަޑައިގަންނަވާނެ އީމާންވީ މީސްތަކުންނަށް ޢަދާވަތްތެރިކަން އެންމެ ބޮޑު ބަޔަކީ ޔަހޫދީން ކަމުގަ އަދި ޝިރުކު ކުރި މީހުން ކަމުގަ. އެހެންވީމަ ބުޑިސްޓުންނާ މި މީހުންނަކީ އިސްލާމުގެ ޢަދުއްވުން ދުޝްމަނުން. އެހެންވީމަ އެމީހުންގެ އަތްދަށަށް މި މީހުން ދޫކޮށް މިތާ އެތެރޭ ގަޑުބަޑު އުފެއްދުމަކީ އެއީ އަސްލުގަ އެންމެ ފުރަތަމަ އިނގިރޭސިންގެ މި މަކަރުވެރިކަމުގެ ތެރެއިން އުފައްދާފައި ކަމެއް. އެހެންވީމަ ޚުލާޞާއަކީ މި 350 އަހަރުގެ އަރަކާނުގެ އިސްލާމީ ދައުލަތް ހަލާކުކޮށްލުމަށް ފަހުގަ ބަރުމާ ނުވަތަ މުޔަންމާގެ އަހުލުވެރިން އެމީހުންގެ މައްޗަށް އަރައިގަނެ. އެއަށްފަހުގަ ދެން އެ މުސްލިމުން އެކި ތަންތަނަށް ބައިކޮށް، އެކި މީހުން ތަންތަނަށް ލާ، އެމީހުންނަކީ އަސްލު ވަޒަންވެރިން ނޫން ކަމުގަ ހަދާ، ގާނޫނުތަކާ ގަވާއިދުތަކާ އެއްޗިހި އުފައްދައިގެން ސީދާ މުސްލިމުންނަށް އަމާޒުކޮށްގެން އިސްލާމުން އެ ޤައުމުން ބޭރުކޮށް، އެމީހުންނަކީ 1940ގެ އަހަރުތަކުގެ ތެރޭގަ މި އިނގިރޭސިން އިސްތިޢުމާރު ތެރޭގަ މި އުފެދުނު ހަނގުރާމަޖެހުން ތެރެއިން އިންޑިއާޔާ، ބަނގްލަދޭޝާ، މި ސަރަހައްދުން މިތަނަށް ވަދެފާ ތިބި ބައެއް ގޮތުގަ، އެންމެންނަކީ ވެސް އެހެން ތިބި ބައެއް ގޮތުގަ ހަދާ، އެމީހުންނަކީ އަސްލު ޤައުމުގެ ވަޒަންވެރިން ނޫންކަމުގަ ހަދާގެން، އެމީހުން ނެރުމުގެ ސިޔާސަތެއް އަސްލު ހަގީގަތުގަ އުފެދިގެން ދިޔަ މި މައްސަލަ މި އުފެދިގެން މިއައީ. ޝޭޚް ދެންނެވި ފަދައިން މި ރޮހިންޖާ މުސްލިމުން އެމީހުން އަސްލު ވަޒަނަކީ މިޔަންމާ ނުވަތަ ބަރުމާ. ދެން މި ތަނުން އެމީހުން ވަކި ނެރެލާ ވަޒަން ނެތް ބައެއް ގޮތަށް ހެދީމަ އަސްލު ދިމާވާ ނޭދެވޭ އަސަރުތަކެއް ކޮބާތޯ؟ މިހާރު އަޅުގަނޑުމެން އެންމެންނަށް އެބަ އެނގޭ ކޮންމެ އިންސާނަކުވެސް ލިބިގެންވާ އަސާސީ ހައްގެއް އޭނާގެ ވަޠަނުގަ، އޭނާގެ ބިމުގަ، އޭނާ ހަމަޖެހިގެން އިސްތިޤްރާރުވުމަކީ، ޤަރާރުވުމަކީ. އެއީ އިންސާނާ ދިރިއުޅޭ ފަސްގަނޑުން ނެރެލުމަކީ އިންސާނާ އެންމެ ހިތްދަތިވާ ކަންތައް. އެއީ އިންސާނާ އެންމެ ނުކުރާނެ ކަންތައް އޭނާގެ ދިރިއުޅޭ ފަސްގަނޑުން އޭނާ ނެރެލުމަކީ. އެއީ އަމިއްލަ ވަޠަން ނޫން ތަނެއްގަ އެހެން ބައެއްގެ ގާތުގަ އޭނާ މިއުޅެން ޖެހެނީ ރެފިއުޖީއެއް ގޮތަށް. އެހެންނޫންތޯ؟ އެހެންވީމަ މުސްލިމުންނާ މެދުގަ ރޮހިންޖާގެ އަސްލު، އަރަކާނުގެ އަސްލު ރަށްވެހިންނާ މެދުގަ މި ބުޑިސްޓު ގައުމުތަކުން މި ދީނުގެ އަދާވާތްތެރިން ދުޝްމަނުން މި ރާވާގެން މި ހިންގި ޢުދުވާނީ ހަމަލާގެ ތެރޭގަ މުސްލިމުން ގާތްގަނޑަކަށް 1.5 މިލިއަން މުސްލިމުން އެމީހުންގެ ފުރާނާގެ ސަލާމަތަށްޓަކާ އެމީހުންގެ ވަޠަން ދޫކޮށް ޖެހިގެން އޮތް ބަނގްލަދޭޝަށް މި ހިޖުރަ ކުރި. އެދުވަސްކޮޅު ދެން އެހެން ގައުމުތަކަށް ވެސް ދިޔަ އެކި އެކި. އެމީހަކު އަތުޖެހުނު އެއްޗަކަށް އަރާގެން ފުރާގެން ދިޔަ. ވާގޮތަކީ މި މީހުންގެ ނުހުރޭ އެއްވެސް ކަހަލަ އިންސާނިއްޔަތުކަމެއް. އަދި އެމީހުން އެހިންގާ ހަނގުރާމަތައް، އެހިންގާ ގަތުލު އާންމުތަކުގަ އެމީހުން ނުބަލާ އެއްވެސް މީހަކަށް، މުސްކުޅިއެއް، ކުޑަކުއްޖެއް، އަންހެނެއް، އެއްވެސް ކަހަލަ ބެލުމެއް ނެތި. ޖެހުނު ކޮންމެ މީހަކު ތަޅާ ސުންނާފަތިކޮށް ގަތުލުކޮށް، ޖެހުނު ކޮންމެ ތަނެއް އަންދާ މަރާ މިހެން ގޮސް އެކި އެކި ގޮސް އެކި އެކި ފުރައްސާރަތަކާ އެކި އެކި ޖިންސީ ގޮތުން އެކި އެކި ފުރައްސާރަ ބައިވަރު ބައިވަރު ކަންކަން ރޭޕް ކުރުމާ މިހެން ގޮސް ބައިވަރު ހުރިހާ އަނިޔާތަކެއް އެމީހުން މުސްލިމުންނާ ދެކޮޅަށް. އެހެންވީމަ އެހިސާބުން ފެށިގެން މުސްލިމުންނަށް މަޖުބޫރުވި އެމީހުން އަމިއްލަ ފަސްގަނޑު ދޫކޮށްފަ، އެމީހުންގެ ފުރާނާގެ ސަލާމަތުގަ ހިޖުރަ ކުރަން. ހިޖުރަ ކުރި ޤައުމުތެރޭގެ އެންމެ ބޮޑަށް މި، އަނެއް، މި ހިޖުރަ ކުރީ، އަނެއް، ބަނގްލަދޭޝް. ބަނގްލަދޭޝްގަ މި ގާތްގަނޑަކަށް އެތާނގަ މި ކިޔާ ކޮކްސް ބާޒާރުގަ އެބަތިބި 1.5 މިލިއަންއަށްވުރެ ގިނަ ރޮހިންޖާ މުސްލިމުން އާބާދުވެފަ. މިދެން ހިޖުރަ ކޮށްގެން މި ކޭމްޕްތަކުގަ، ހިޖުރަ ކޮށްފަ ހުރި ވަގުތީ ކޭމްޕްތަކުގަ، ފޭލިގެތަކުގަ އެބަ ދިރިއުޅޭ. ދެން އަޅުގަނޑުމެންނަށް އެނގޭ މިގޮތަށް ގޮސް ހިޖުރަ ކޮށްގެން ތިބޭ އެމީހުން އަމިއްލަ ވަޒީފާތަކެއް ކުރާނެ މަސައްކަތްތަކެއް ނުވެ، ކުރާނެ މަސައްކަތްތަކެއް ނުހުންނާނެ، ދިރިއުޅުމުގަ ރިޒުޤު ހޯދާނެ މަގުތަކެއް ނުވެ ހުންނާނެ. މި މުޅިންވެސް ބަރޯސާވާނެ މީހުންގެ ބޭރުގެ އެހީތަކަށް. އެހެންނޫންތަ؟ ދެން ސްކޫލްތަކާ، މަދަރުސާތަކާ، މިސްކިތްތަކާ، އަމިއްލަ އިންސާނަކަށް ބޭނުންވާ އާއްމު އަސާސީ ހައްގުތަކުން މިވެސް މީހުން މަހުރޫމް ވާނެ. ދެން އަނެއްކާ މިކަހަލަ ތަނެއްގަ ތޮއްޖެހިފަ އެންމެން އުޅެން ޖެހުނީމަ، އޭގެ ސަބަބުން އަންނަ ސިއްހީ މައްސަލަތަކާ، އުފެދޭ އެކި އެކި ކަންކަން އޭގެ ތެރޭ ކުޑަކުދިންނާ އަންހެނުންނަށް ދިމާ މައްސަލަތަކާ، މިހެން ގޮސް ބައިވަރު ބައިވަރު އިޖްތިމާޢީ މައްސަލަތަކެއްގެ ތެރޭގަ އަސްލުގަ ދިރިއުޅެމުން މިދަނީ. ދެން މި ހާލަތުގަ މުސްލިމުން މިތަނުގަ ވަޒަންވެރިވެ ތިއްބާ ދެން އެންމެ ފުރަތަމަ ކޮޅު އަޅުގަނޑު ބަލާލާފައި ބަނގްލަދޭޝް ވެސް ކޮންމެސް ވަރަކަށް ގެންގުޅުނު ސިޔާސަތެއް އެއީ މި ގަދަކަމުން އެމީހުން އަނބުރާ ފޮނުވާ ނުލުމުގެ ސިޔާސަތު. އަލުން އަނބުރާ މި ބަރުމާއަށް ފޮނުވާ ނުލުމުގެ ސިޔާސަތު. ބަރުމާގަ މިއޮތީ ހަމަ އެއްކޮށް އެމީހުން ނުވަދެވޭގެން ހަދާފަ. ވަކި ބޭރުގެ މީހުންނަށް އަލުން އަނބުރާ ނުވަދެވޭގެން ހަދާފަ. އެމީހުން ގަބޫލު ކުރާ ގޮތުގަ ބޭރުގެ މީހުންނަކީ ބަނގްލަދޭޝްގެ ރައްޔިތުން. އެމީހުން އަދި މިޔަންމާއަށް ނުކުތް އެއްވެސް މީހަކަށް ދެން މިޔަންމާއަކަށް ނުވެ ވަދެވޭނެ. ނުވެ ވަދެވޭނެ. ދެން އާއްމުކޮށް މިކަހަލަ މައްސަލަތަކުގަ ބައިނަލްއަގްވާމީ މުޖްތަމަޢުން ދެކޭ ހައްލަކަށް ވާނީ، ބަނގްލަދޭޝަކީ ވަގުތީ ގޮތުން އެމީހުން ތިބޭ ތަން. އެހެންވެއްޖާ އެ މައްސަލަ ބައިނަލްއަގްވާމީ މުޖްތަމަޢު ވިސްނާނީ އެ މައްސަލަ ދާއިމީ ހައްލަކަށް ވާނީ ރޮހިންޖާގެ މުސްލިމުން، ރޮހިންޖާގެ މުސްލިމުންގެ އަމިއްލަ ވަޠަނަށް ވަދެވި އެތަނުގަ އެމީހުން އަމާންކަމާއެކު ދިރިއުޅެވޭނެ މަގެއް ހޯދުމެއް. އެހެނަސް މިއަދު ދުނިޔޭގެ ބައިނަލްއަގްވާމީ މުޖްތަމަޢު ވަނީ މިކަމުގެ ފެއިލްވެފަ. އަނެކީ އެމީހުންގެ ނެތް އެއްވެސް ޤައުމެއްގެ ނެތް އެވަރުގެ ހިތްވަރެއް އަދި އެ ޤައުމުތަކުގެ ނެތް އެ ވިސްނުމެއް ވެސް. އެ ދެން އެ ހިސާބުން ފެށިގެން މި އެ މައްސަލަ ދެން އެއްގޮތަކަށް ދާންވީ މާނައަކީ ދެން އެ ބަޔަކު އުޅޭތާގަ އުޅެންވީ އެމީހުންނަކީ. ދެން އަނެއްކޮޅުން ބަލާ އިސްލާމުންނަށްވީމަ އެމީހުންނެއް ނުވޭ މި ދުނިޔޭގެ ބައިނަލްއަގްވާމީ މުޖްތަމަޢުގަ އިންސާނުންނަކަށް ވެސް އަސްލު އުސޫލުން ބަލާފިޔަ. ދެން އިންސާނުންނޭ ނޫނެކޭ އެމީހުންނެއް ބުނާނެ. އެހެންނަމަވެސް އިންސާނަކަށް ލިބިދޭންޖެހޭ އަސާސީ ހައްގު މި އިންސާނެއްގެ ހައިސިއްޔަތުން އަދި ބައިނަލްއަގްވާމީ މުޖްތަމަޢުގެ ބައިނަލްއަގްވާމީ ގާނޫނު ދަށުން ލިބެންޖެހޭ އެއްވެސް ކަހަލަ ހައްގެއްވެސް އަސްލުގަ އިސްލާމަކަށް ވެއްޖާ ގިނަ ފަހަރަށް ލިބެން ނުޖެހޭ ކަމަށް މި ގަބޫލު ކުރެވެނީ މުއާމަލާތް ކުރާ ގޮތުން. ދެން މިއާ އެކުގަ އަޅުގަނޑަށް މިދެންނެވި ހާލަތު މިހެން އޮއްވާ ކުރިން ދެންނެވިހެން ބަނގްލަދޭޝުގެ ކޮންމެސް ވަރަކު އޮތް ސިޔާސަތެއް ގަދަކަމުން އަނބުރާ އެމީހުން ފޮނުވާ ނުލުމުގެ ސިޔާސަތު އަދި މިދެންނެވި ކަހަލަ ހައްލެއް ހޯދުމުގެ ސިޔާސަތު. ދެން އެހެންވެސް ބަނގްލަދޭޝަކީ ވަރަށް ދަނެ އެހާ ތަނަވަސް ގައުމެއް ނޫން. އެހެން މިހާ ގިނަ ބަޔަކު މިތަނަށް އައުމުގެ ސަބަބުން އެމީހުންނަށް ދިމާވާ މައްސަލަތައް ހުންނާނެ. ދެން އެހެންނަމަވެސް އެ މައްސަލަތައް ދިމާވެ ބުނުން އެއީ އަޅުގަނޑުމެން ދީނީ ވިސްނުމުން ބަލާފިއްޔާ އެމީހުން އަނބުރާ ރައްދުކުރަންޖެހޭ ހާލަތެއް ނޫން، އަނެއްކޮޅުގަ އެމީހުން އަމާންކަން ނެތް ހާލަތެއް. ކޮންމެވެސް އެމީހުންނަށް ހިމާޔަތް ދޭންޖެހޭ އަޅުގަނޑުމެން ދީނީ ގޮތުން ބަލާފިއްޔާ. ބަނގްލަދޭޝް މުސްލިމު ގައުމެއް. މުސްލިމު ގައުމެއް. ދެން މިހާރު މި ކޮންމެސް ވަރަކަށް ސިޔާސަތަށް އައި ބަދަލަކީ އެމީހުން ބޭރުކުރުމުގެ ސިޔާސަތު. ބަނގްލަދޭޝުން އެމީހުން އަނބުރާ އެމީހުންގެ ވަޠަނަށް ފޮނުވާލުމުގެ ސިޔާސަތު. އެއީ ބަނގްލަދޭޝްގަ އިންތިޚާބުތައް މިހެން އަންނަން ފެށި އިންތިޚާބުތަކުގަ މީހުން ބޭނުންކުރާނެ ސްލޯގަންތައް ދޯ، ތިމަންނަގެ ވެރިކަމެއްގަ މިހެން މިހެން ހަދާނަން. މިސާލަކަށް މީނަ ބަޔަކު މިތަނު އެހެން ތަނަކަށް ބަދަލު ކުރާނެ ނުވަތަ އެމީހުންނަށް އިތުރަށް ދެން މިކޮޅަކަށް ނާދެވޭނެ. މިހާރު އެބަ ހިނގާ އެމީހުން ހަރަކާތްތައް ތެރޭ ބަނގްލަދޭޝް އަންނަ މީހުން އެމީހުން މިހާރު ގަބޫލު ކުރަނީ މިކޮޅަށް ނާދެވޭނެ ކަމަށް. ވަކި އެހެން ގައުމެއްގެ ރައްޔިތުން އެހެން ތިމަންނަ ގައުމަކަށް ނޭރޭނެ އެ ގައުމެއްގެ ރަސްމީ ލިޔުމެއް ނެތި. އެ ގައުމެއްގެ ރަސްމީ ލިޔުމެއް ނުދޭނެ ދޮއްތަ އެމީހުންގެ ގައުމެއްގެ ބައެއްކަން އެމީހުން ނުބަލަ. އެހެންނޫންތޯ ވާނީ؟ ފިލާ މި އަންނަނީ. އެހެންވީމަ ވަރަށް ފަހުން މިހާރުގެ މި ބަނގްލަދޭޝްގެ މި ރައީސް ވަރަށް ފަހުން މި ހުށައެޅުއްވި އަލިފްދާދަށް މި މައްސަލަ. މާނައަކީ ރޮހިންޖާ މުސްލިމުންގެ މައްސަލަ މި ހައްލުކޮށް، އެމީހުން އަލުން އަނބުރާ އެމީހުންގެ ވަޠަނަށް ގެންދިޔުމުގެ ހުށައެޅުން. އެ ދެން އަނެއްހެން ބަލާފި ރަނގަޅު. އެއީ ވަޠަނަށް ގެންގޮސް ވަޠަނުގެ ވަޒަންވެރިކޮށް އެމީހުންނަށް އަމާން ވެއްޓެއް އެތާ ހޯދާދެވުނީމަ މިކޮޅުން ގެންދިޔުމުގެ ނަމަވެސް އޭނަކަށް އެއީ ރޮހިންޖާ މުސްލިމުންވެސް އެދޭ ގޮތް އަސްލު. އެމީހުން ބޭނުމެއް ނޫން ކޮންމެހެން އެތާ ތިބޭކަށް. އެމީހުން ބޭނުން ވަޠަނަށް އެނބުރި ދާން. އެހެނަސް ބައިނަލްއަގްވާމީ މުޖްތަމަޢު މިއަދު އެކަށީ އެކަށީގެންވާ ސަމާލުކަމެއް ނުވެ ދިން އަސްލު ހަގީގަތު. އެހެން ވެއްޖާމަ އެކަމެއް ނުވެ ވާނެ އޭގެ މާނަ. އެހެން މިހާރު މިއޮތީ މި ނުތަނަވަސްކަމު ތެރޭ. ދެން މި އަންނަ މައްސަލަޔަކީ އަޅުގަނޑުމެން މި ރޮހިންޖާ މުސްލިމުންގެ ދުނިޔޭގަ އާއްމުކޮށް ސިފަކުރޭ ގޮތުގަ އެންމެ ބޮޑު އާބާދީ ހާލުގަ ޖެހިފައި. އަދި އެންމެ ބޮޑަށް ނިކަމެތި ކުރެވުނު އާބާދީއަކީ ރޮހިންޖާ މުސްލިމުންގެ އާބާދީ ދުނިޔޭގެ ހުރިހާ ހިސާބުތަކުން ބެލިޔަސް. އަޅުގަނޑު މިފެނޭ ޣައްޒާގެ އަހުލުވެރިން އުޅޭ ގޮތްވެސް. އެކަމް އާއްމުކޮށް ހިސާބު ކިތާބު ލިޔާ ބުނާ ގޮތުގަ ވެއްޖާ އެންމެ ބޮޑަށް އިހާނެތިކޮށް ހިތޭ އާބާދީއަކީ އަސްލުގަ ހިތިފާ އާބާދީއަކީ ރޮހިންޖާ މުސްލިމުންގެ އާބާދީ. ދެން މި ދިމާ މައްސަލަޔަކީ އަޅުގަނޑުމެންނަށް ދުނިޔެ މިހާރު މި ކުރިމަތިވާ މައްސަލަ، ޣައްޒާގެ މައްސަލަޔަސް. ޣައްޒާ މައްސަލަޔަކީ އަޅުގަނޑުމެންނަށް ޣައްޒާގެ މައްސަލަ، މުސްލިމުންގެ މައްސަލަ. ބައިނަލްއަގްވާމީ މުޖްތަމަޢަށް ޔަހޫދީންގެ ބަޔަކު ތަނެއްގަ ހައްޔަރުވުމުގެ މައްސަލަ، އަސީރުންގެ މައްސަލަ، އެމީހުންނަށް ބޮޑުވެގެން އުޅެނީ. އަނެއްކާ ޔަހޫދީ ދައުލަތަށް ނުރައްކާވާ މައްސަލަ، އެމީހުންނަށް ބޮޑުވާ މައްސަލަ. އެހެން ޣައްޒާ މައްސަލައަކީ ހައްލުކުރަން ޖެހޭ މައްސަލައެއް ބުނި. ދުނިޔޭގެ ސަމާލުކަން ހުއްޓިފާވަނީ ހުޅަނގަށް ވަރަށް މުހިންމު މައްސަލައަކަށްވެ، އިޒްރޭލް މި ކިޔާ ދައުލަތަށް ނުރައްކާވާ މައްސަލައެއް. އެ މައްސަލަ ދުނިޔޭގެ ލޯތައް އެދިމާލަށް މި ހުއްޓުނީ. އޭގެ ވަށާގެން އީރާނުގެ މައްސަލަ، އޭގެ ވަށާގެން ލުބްނާނުގެ މައްސަލަ. އެހެން ނޫންތޯ؟ އެ މެދުއިރުމަތީގެ މައްސަލަ ވަރަށް ބޮޑަށް މަތި ބޮޑުކޮށް. އަނެއްކާ އެހެން އޮއްވާ މި ސޫދާންގެ މައްސަލަ. ސޫދާންގަ އެތައް ބަޔަކު ހާލުގަ ޖެހި ސޫދާންގެ މައްސަލަ ފެންމަތިވެގެން އައިރުގަ މި ހިސާބުން ފެށިގެން އަނެއްކާވެސް އެކަން މުސްލިމުން ހަމަ އެ ހާލުގަ އެތާ ތިއްބަ އެމީހުންގެ މަތިން މި ހަނދާން ނައްތާލެވެނީ. އެ ވާހަކަ ނުވެ ދެކެވޭ މިހާރު އެއްވެސް ސަރުކާރެއް. ނުދެކެވޭތާގަ މި ދުނިޔޭގެ އެއްކަލަ މި އެމީހުންގެ މި އަނެއް ހިޖުރަ ކުރާ މީހުންނަށް އެހީދޭ ބައިނަލްއަޤްވާމީ ޖަމާޢަތްތައް. މި ޖަމާޢަތްތަކަކީ ގައުމުތަކުން ފަންޑުކުރާ އެހީތަކެއް. ދެން މި ހިސާބަށް އައިރު ވާގޮތަކީ ބައެއް ގައުމުތަކުގެ ސިޔާސަތުތަކަށް އަންނަ ބަދަލާއެކުގަ ބޭރު ގައުމުތަކުގަ މި ހިންގާ އެހީގެ ޕްރޮގްރާމްތައް އެމީހުން ވަރަށް ބޮޑަށް ކުޑަކޮށްލާ. މިސާލަކަށް ޔޫރަޕްގެ ބައެއް ގައުމުތަކުގަ އެހީގެ ޕްރޮގްރާމްތައް ކުޑަ. މިސާލަކަށް ޔޫއެސްއެއިޑަކީ އެހީގެ ޕްރޮގްރާމް އެމީހުން ހިންގާ އެމީހުން ކޮންމެސް މަޤްޞަދެއް. އެހެންނަމަވެސް މިހާރު އަލަށް މިހާރުގެ އެމެރިކާގެ ސިޔާސަތަށް މި ބަދަލާއެކުގަ ބޭރު ގައުމުތަކުގަ މީހުންނަ މިކަހަލަ މި އަނެއް ފަންޑުތައް ވަރަށް ބޮޑަށް އެމީހުން މިހާރު މި ހިފެހެއްޓީ ވާގޮތަކީ މިގޮތުން ލިބޭ ފަންޑުގަސް ގާތްގަނޑަކަށް ލިބެންޖެހޭ ފަންޑުގެ ތިންބައިކުޅަ އެއްބައިސް މިހާރު ނުވެ ލިބޭ. އެހެން މާނައަކީ ރޮހިންޖާ މުސްލިމުންނަށް ބޭރުން ލިބެމުން ދިޔަ ހިލޭ އެހީތައް، އެ އިސްލާމީ ޤައުމުތަކުން ކޮންވެސް އަދި ޔޫރަޕްގެ އެހެނިހެން ޤައުމުތައް ވެސް ޖުމްލަ ގޮތެއްގަ އަދި އަލިފްދާލުން ކޮންވެސް. އަލިފްދާލަކީ އޭގެ ޒާތުގަ ފަންޑު އުފައްދާ ބައެއް ނޫން، ބަޔަކު ފަންޑު ދިނީމަ އެ ހޭދަ ކުރާ ބައެއް. އެހެންވެއްޖެ ކޮންމެ ސިފައެއްގަ އެ ފަންޑު ލިބުން ވަރަށް ބޮޑަށް ކުޑަވީމަ، މުސްލިމުންނަށް މިތަނުގަ ހާލުގަ ޖެހިތި މުސްލިމުން ލިބެންޖެހޭ ފަންޑުގަ ތިންބައިކުޅަ އެއްބައިސް ނުލިބޭ ހާލަތަކަށް މިދިޔަ. އެހެންވީމަ ރޮހިންޖާ މުސްލިމުން ހާލަތު ވަރަށް ބޮޑަށް ދަށަށް މިދިޔަ. އެއީ މިހާރު އެބަހުރި ސޫދާނުގެ މައްސަލަ އޮތީ ހަމަ ކުއްލި ހާލަތަކަށް އައިސް، އަނެއް ޣައްޒާގެ މައްސަލަ މިއޮތީ މިހާ ބޮޑުވެފަ. މި ކޮންމެ ހަނގުރާމައަކާ ގުޅިގެން އެތައް ބަޔަކު އެބަ ފޭލިގެ ޖަހައިގެން މި އެބަ ދާންޖެހޭ އެކި ސަރަހައްދުތަކަށް. އެންމެންގެ މައްސަލަތައް މިއޮތީ ހައްލު ކުރަން ޖެހިފަ. އެހެންވީމަ، އަސްލު އުސޫލު ގޮތުން ބަލާފިޔާ، ރޮހިންޖާގެ މުސްލިމް މައްސަލައަކީ ހަމަ ވަރަށް ބޮޑު ހައްލު ކުރަން ޖެހޭ މައްސަލައެއް. ދެން ދުނިޔޭގެ ހުރިހާ ޤައުމެއްގެ އާއްމުކޮށް މި ފެންނަނީ ހަމަ މި އިސްލާމުންނާ މެދުގަ ވަރަށް ބޮޑަށް ނިކަމެތިކޮށް ހިތި އިސްލާމުން ބިކަ ކުރެވޭ މަންޒަރު. ދެން އެއީ އެންމެ ފަސޭހައިން އަޅާނުލެވި ދޫކޮށްލެވޭނެ ބައެއް ގޮތުގަ މިއަދު މުސްލިމުންގެ ޖަމާޢަތްތައް އެކި ޤައުމުތަކުގަ ވެފަ މިވަނީ. ޝޭޚް ދެންނެވި ފަދައިން މިހާރު ބައިނަލްއަގްވާމީ މުއައްސަސާތަކުން ވެސް މި ރޮހިންޖާ މުސްލިމުންނަށް ދޭ ސަމާލުކަން މިއޮތީ ވަރަށް ބޮޑަށް ކުޑަވެފަ. އެހެންވީމަ ކުރިއަށް އޮތް ދުވަސްތަކުގަ ރޮހިންޖާ މުސްލިމުންނަށް ވާނެ ކަމަށް ލަފާކުރާ ގޮތަކީ ކޮބާތޯ؟ އަޅުގަނޑު ގަބޫލުކުރެވޭ ގޮތުގަ މިހާރު މިއޮތް ހާލަތުން އަޅުގަނޑު ކުރިއަށް ދާކަމަށް ވެއްޖެ. މާނަ މިހާރު މިއޮތް ހާލަތު ކުރިން ދެންނެވިހެން ބަނގްލަދޭޝްގެ ސިޔާސަތުތަކަށް މި އަންނަ ބޭނުންވާ ބަދަލު. އޭގެ މާނައަކީ އެމީހުންގެ ވިސްނުން މިހާރު އެހުރީ ކޮންމެ ސިފައެއްގަ އެމީހުން އެތަނުން ނެރުމުގެ ވިސްނުން. ދެކަމަކު، މިވަގުތަށް ނެރެލުމުގެ ސިޔާސަތެއް އެމީހުންނަކަށް ނެތް ތަންފީޒު ކުރެވޭކަށް. އެއީ ބައިނަލްއަގްވާމީ އުސޫލުތައް ބެލިސް އަދި އިސްލާމީ އަޚުވަންތަކަން ބެލިސް އެމީހުންނަށް މަނާ ކުރޭ. ހިޖުރަ ކޮށްފާ ތިބި ބަޔަކު އެމީހުން އިންސާނީ ގޮތުން އެއްވެސް ކަހަލަ ރައްކާތެރިކަމެއް ނެތް މާހައުލަކަށް އެމީހުން ބޭރުކޮށްލުމަކީ ބައިނަލްއަގްވާމީ އުސޫލުތަކުން ވެސް މަނާ ކަމެއް، އެ ކުރީގެ އިސްލާމް ދީން ވެސް އެކަން މަނާ ކުރާ ކަމެއް. އެހެން އެމީހުންނަކަށް އެހާ ފަސޭހައެއް ނޫން ނެރޭކަށް. އަނެއްކޮޅުން މުޔަންމާގަ، މި ބަރްމާގެ މައްސަލަ ހައްލު ކުރޭނެ ގޮތެއް ނެތް. އެ އެތަނަކަށް އެމީހުން ވައްދާކަށް އެއްބަހެއް ނުވޭ. އެހެންވެއްޖެ މިއަދު އެކަން ހައްލު ނުވެއްޖެ ކަމުގަ ވާނަމަ މީހުންގެ އިންސާނީ ހާލަތު ވަރަށް ބޮޑަށް ދަށަށް ދާނެ. އަދި ދުނިޔޭގެ ބައިނަލްއަޤްވާމީ މުޖްތަމަޢު މި ކަންކަން ހިންގާ ފަރާތްތަކަށް އަސްލުގަ އޮތް މަގަކީ ބަރުމާގެ ސަރުކާރަށް މަޖުބޫރު ކުރުވައިގެން މިތަނުގަ އެމީހުންގެ ވަޒަންތަކުގަ އެމީހުން ވަޒަންވެރި ކުރުމުގެ ސިޔާސަތެއް ގެންގުޅުން. ގެންގުޅިގެން ނޫނީ އެމީހުން އެކަމެއް ނުކުރާނެ. އެ ވާގޮތަކީ އަޅުގަނޑުމެން ފެންނާނެ މިސާލަކަށް ދުނިޔޭގެ އެހެން ގައުމުތަކާ މި ގައުމާ އެބަ ތަފާތުވޭ. ބަރުމާއާ. އެއީ ބަރުމާގަ އެންމެ ފުރަތަމަ އޮތީ އަނިޔާވެރި ސަރުކާރެއްކަމުގަ ލޭބަލް ކުރެވިގެން، އެ އަނިޔާވެރި ސަރުކާރުގެ އަނިޔާވެރިކަމާ ދެކޮޅަށް މަސައްކަތްކޮށްގެން މިތަނުގަ އެބަ ހުންނަވާ މި ދުނިޔޭގެ ސުލްހައިގެ ނޯބަލް އެހެންނޫންތޯ؟ ޕްރައިޒް ލިބިފަ ހުރި ކަމަނާއެއް އެހެންނޫންތޯ؟ ކޮންމެއަކަސް އޭނާ ވެރިކަމަށް މި އައީ މުސްލިމުންގެ މައްސަލަ ހައްލު ކުރުމާ، މުސްލިމުންނާ ދެކޮޅަށް ހިންގޭ ލާއިންސާނީ އަމަލުތަކާ މިކަންކަން ހައްލު ކުރުމުގެ ވާހަކަ ދައްކައިގެން ޑިމޮކްރަސީއާ އިންސާނީ ހަމަތަކަށް، އިންސާނީ ހައްގުތަކާ، އަންހެނުން ހައްގުތަކާ، ކުޑަކުދިން ހައްގުތަކާ، މިހުރިހާ ހައްގުތަކަކަށް ވަކާލާތު ކޮށްގެން، ދުނިޔޭގެ ސުލްހައިގެ ނޯބަލް އިނާމު ހާސިލް ކޮށްގެން، އަދި އެމެރިކާގެ ދޫކުރާ ބައެއް، އެމެރިކާގެ ގަވަރމަންޓު ދައުލަތުގެ ކޮންމެސް ސުލްހައިގެ އިނާމެއް ހޯދައިގެން އައިސް ހުރި ބޭކަނބަލެއް މީނައަކީ. މީނަ އައިސް މި ހާލަތު އޮއްވަ މި ބަރުމާގެ ވެރިކަމާ މި ހަވާލުވަނީ. ހަވާލުވުމަށްފަހުގަ މީނާ ކަންތައް ވެސް މިހުރީ މިހެން. އެހެންވެ ދުނިޔޭގެ ސުލްހައިގެ ނޯބަލް ޕްރައިޒް ހާސިލް ކޮށްފަ ހުންނަ ވެރިޔަކު ހުރެގެން މިތާނގަ ގަތުލުއާންމު މި ހިނގީ. ފަހުން ވެސް. އެކަ އިސްލާމުންނަށް އޭރުގަ ސީ މީހުންގެ ފަރާތުން ކޮންމެސް ކަހަލަ ހައްލެއް ލިބިދާނެ. އެކަމަ އޭނާ ހުރެގެން، އޭނާ ހަމައެކަނި ހަނުހުރުމެއް ނޫން އޭނާ ކުށަކީ. އޭނާ ހުރެގެން އެ ހުރިހާ ކަމެއް ކުރަން ހުއްދަ ދިނީ، އެ ހުރިހާ ކަމެއް ކުރަން ފަހުން ވެސް އެ ޖާގަ ދިނީ، ފުރުސަތު ދިނީ. އެންމެ ފަހުން އައިސް ދުނިޔޭ ޤައުމުތަކުން އޭނާ އަތުން އެ އިނާމު ނަގަން ވެސް ވާހަކަ ދެކެވުނު. މި އެހެންވެސް، އަދި އޭނާ ދެކޮޅަށް ބައިނަލްއަޤްވާމީ ޖިނާއީ ކޯޓުގަ ދައުވާ ވެސް އުފުލިގެން ދިޔަ. އޭނާ އިންސާނީ ހައްގުތަކާ ޚިލާފަށް ކަންކަން ކޮށްފާތީ އެތަނުގަ މި ގަތުލުއާންމު ހިންގުމުގަ އޭނާ އެހީތެރިކަން ފޯރުކޮށްދީފާތީ. އެހެންވީމަ ދުނިޔޭގެ ސުލްހައިގެ އިނާމު ލިބިފަހުރި މީހެއްގެ އަތްދަށުގަ މިވަރު ކަމެއް ކުރަން ޖާގަ ލިބޭ އިރުގަ ދެން އަދި ކޮބާތޯ އެހެން ތަންތަނުގެ ހާލަތު؟ މިތަނުގަ މިކަން މިދަނީ ވަރަށް ނުރައްކާ ހިސާބެއްގަ އަސްލު ހަގީގަތުގަ މި ކަން ހިނގާގެން މިދަނީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ އެދުމަކީ އުއްމީދަކީ މި ތަންތަން އަޅުގަނޑުމެންގެ ލޯމަތިން ކަހާ ނުލުން. އަބަދުވެސް އެމީހުންގެ ހާލު އަޅުގަނޑުމެން ދަންނަން ޖެހޭނެ، އަދި އެމީހުންނަށް އެހީތެރި ފޯރުކޮށްދޭން ޖެހޭނެ. ދުނިޔެއަކީ އިމްތިހާނެއް. ދުނިޔޭގަ އަބަދުވެސް މިކަން އޮންނާނެ. އުޚްރަވީ ހަޔާތުގަ ހުރި ދަރުމަޔާ ސަވާބު ސުވަރުގޭ މަތިވެރި ނިޢުމަތްތަކުގެ މަތީ މަޤާމަށް އިންސާނާ އިސްލާމުން އަނިޔާ ލިބިފާތިބި މީހުން ވާސިލުކޮށްދީ، އެ މީހުންގެ ހިތްހަމަޖެހުމާ، އެ މީހުންގެ މި ހުރިހާ ކަމެއް ފިލުވާދެއްވުމަށް ﷲ ލައްވާފާ ބޮޑު ނިޢުމަތް އޮތީމަ އަސްލު ހަގީގަތުގަ ދުނިޔޭގެ މި ކަންކަން މި ކުރިމަތިވެގެން މި ދަނީ. އެ ދުވަހުން އެނގޭނެ ކޮންބަޔަކަށް އަނިޔާވެރިންނަކީ ކޮންބައެއްކަން، ހައްގު ލިބެންޖެހެނީ ކޮންބައެއްކަން، މަތިވެރި މަޤާމުތަކަށް ދާންޖެހެނީ ކޮންބައެއްކަން، ކެތްތެރިވީ ކޮންބައެއްކަން، ﷲ މަގުގަ ހުރިހާ އަރަތެއްގެ ސާބިތުވީ. އެ ދުވަހުން މުސްލިމުން މުއުމިނުން އެމީހުންނަށް ލިބިފާ ނިޢުމަތްތަކާ މެދުގަ އުފާކުރާނެ، ކާފަރުން އެ ދުވަހު ތިބޭނީ ނިކަމެތި ހާލަތު. ޝޭޚް، މިއަދު ޕްރޮގްރާމް ތި ދެއްވި މަޢުލޫމާތަކަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި މި ހަފްތާގެ ބަވަނައިގެ މި ޕްރޮގްރާމްސް ނިންމާލާފަ އަޅުގަނޑު މި ވަކިވެލަނީ ރޮހިންޔާ މުސްލިމުންނާ ގުޅޭ ގޮތުން މުހިއްމު މަޢުލޫމާތުތަކެއް ތިބޭފުޅުންނަށް ލިބުނު ކަމުގެ އުއްމީދުގަ. އިންޝާﷲ އަންނަ ހަފްތާގަވެސް ބަވަނައިގެ މުޅިން އާ ޕްރޮގްރާމަކާއެކީ ބައްދަލުވާނެ ކަމުގެ އުއްމީދުގަ މި ހަފްތާގެ ޕްރޮގްރާމްސް ނިންމާލާފަ ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.